సెల్ఫ్ లవ్ అంటే మిమ్మల్ని మీరు జడ్జి చేయొద్దు. మీరు పొట్టిగున్నా, ఓహ్! బక్కగున్నా, నల్లగున్నా, నేను వేస్ట్ గాని, నేను చేత కాదు, ఇవన్నీ నెగటివ్ మాటలు అనమాట. ఇదన్నీ లవ్ కాదు, ఇది ప్రేమ కాదు. మనని మనం యాక్సెప్ట్ చేయాలన్నమాట. మనకు చెత్త ఆలోచనలు కూడా రావచ్చు. సరే, ఇది ఇది మనం నేర్చుకోవాల్సిన, ఇప్పుడు మనం నడుచుకుంటూ పడిపోయినాం అనుకోండి. పడిపోవడం అనేది ఒక భాగం. నేర్చుకోవడంలో ఒక భాగం. తప్పులు చేయడం అనేది నేర్చుకోవడంలో భాగం. మనని మనం క్షమించాల. చాలా మంది ఎట్లుంటారంటే ఏదో ఎప్పుడో 10 ఏళ్ల క్రితం చేసేదాన్ని ఇప్పుడు కూడా పిసుక్కొని పిసుక్కొని కూర్చుంటారు అనమాట. అట్లా ఉండద్దు. మనని మనం క్షమించాలి. దాన్ని సెల్ఫ్ లవ్ అంటారు అనమాట. ఫస్ట్ మనకు సెల్ఫ్ లవ్ ఉండాలి. తర్వాత ఇంకోరిని ప్రేమించగలం. మనని మనం ప్రేమించినప్పుడు వేరే వాళ్ళని ప్రేమించలేము. మనని మన తప్పులు మనం అంగీకరించినప్పుడు వేరే వాళ్ళ తప్పుని మనం అంగీకరించలేము అనమాట. సెల్ఫ్ లవ్ అంటే ఏంటంటే, ఇప్పుడు నేనే ఉన్నాను, నేను ఎంట్రికలు వేసుకోను, కలర్ వేసుకోను. అందరు తిడుతుంటారు, నువ్వు ముసలోళ్ళ ఉన్నావు, నువ్వు తాతలా ఉన్నావు. టాక్ వాట్ ఎవర్ యూ వాంట్, నా ఇష్టం ఉన్నది నేను చేస్తా అంట. నేను యాక్సెప్ట్ చేసిన, ఎట్లున్నానో అట్లా. ఓకే, నేను ముసలిలా ఉన్నా, ఫైన్, హ్యాపీ. సో నన్ను నేను తక్కువ చేసుకోను అనమాట. మనని మనం ఎప్పుడు తక్కువ చేసుకోవద్దు. ఎవరి పక్కన ఆత్మన్యూనత కూడా భావం. మనని మనం అవమానించుకోవద్దు. మనని మనం తక్కువ చేసుకోవద్దు. మనని మనం హింసించద్దు. ఈ గిల్టీ ఫీలింగ్ కూడా హింసించడం అనమాట. నేను కొంతమంది చూస్తుంటారు, రోజు నన్ను క్షమించండి క్షమించండి అని మాట్లాడతారు. అది కూడా తప్పు అనమాట. మనం తప్పు చేస్తేనే క్షమించమని అడగాలి. రోజు చెప్పాల్సిన అవసరం ఏముంది?